সম্মানিত শ্রোতামণ্ডলী, আজ আমরা সত্যের সন্ধানে পরিবারর পক্ষ থাকি আপনারার মুখামুখি অইছি। আপনারা দেখতরা যে সত্যের সন্ধানে পরিবারর পক্ষ থাকি একটা মিশন স্টার্ট করা অইছে, যে আমরা বিভিন্ন মানুষ যেগুলোর বাড়িত আলমারি, ট্রাঙ্কো, আলনার মধ্যে বিভিন্ন ভালা ভালা কাপড় রাখা আছে, যেটা আপনারা ব্যবহার কররা না। আবার আমরার বউত ভাই বইন, বউত বাইচ্চারা ইলা আছইন, যারা ইরকম কাপড় ফিন্দিবার লাগি পাইতরা না। আমরা সত্যের সন্ধানে পরিবারর সব সদস্য অকলে চিন্তা করছি যে আমরা ওটার মধ্যে একটা কানেকশন লাগাইতাম, অর্থাৎ আমরার বাড়িত যেগুলো আমরা ব্যবহার করিয়ার না কাপড়, সেকেন্ড হ্যান্ড কাপড়, ইটা ব্যবহারর যোগ্য, প্রায় নয়া কাপড় বাড়িত রাখা আছে, ওগুলারে আনিয়া আমরা যারা অসুবিধাগ্রস্ত মানুষ, গরিব মানুষ, এরারে আমরা পৌঁছাই দিবার লাগি মিশনটা আরম্ভ করিয়া আমরা একটা চিঠি পাঠিছি। বিভিন্ন গ্রামর মধ্যে, বিভিন্ন এলাকার মধ্যে আমরার চিঠিটা গেছে। এই চিঠির মধ্যে নির্দিষ্ট কয়েকটা ফোন নম্বর আছে, বা আমরা সোশ্যাল মিডিয়ার মাধ্যমে এইগুলা শেয়ার করছি। আমরা আজকে আবার ভিডিওর মাধ্যমে অনুরোধ করিয়ার, যেসব গ্রামর মধ্যে, যেসব এলাকার মধ্যে আমরার বার্তাটা পৌঁছিছে, আপনারা দয়া করিয়া যারা দেওয়ার ইচ্ছুক, আপনারা আমরার এই নির্দিষ্ট ফোন নম্বরে যোগাযোগ করবা। আমরা এই কাপড়গুলা কালেকশন করমু, করিয়া আমরা যারা হিতাধিকারী অইবো, যারারে গরিব মানুষ যারারে দেওয়ার, আমরা এরার কাছে পৌঁছাই দিমু। ইখানো একটা উল্লেখযোগ্য কথা অইলো, আমরার কাছে এখনো বউত কাপড় জমি গেছে। এর মধ্যে থাকি হয়তো বেখিয়ালে কেউরে ইরকম কাপড় দিছইন যারা ব্যবহারর যোগ্য নায়। আমরা অনুরোধ করমু যে আপনারা দেওয়ার সময় দয়া করি একটু খেয়াল করি দিবা, যাতে একবারে অকেজো, ব্যবহারর যোগ্য নায় ইলা কাপড় আপনারা দিবা না। মোটামুটি ফ্রেশ যেগুলা ব্যবহার কররা না আপনারা, ওলা দেওয়ার চেষ্টা করবা। আর আমি বিশেষ করি অনুরোধ করিয়ার, দেখইন, আমরারে বউত বিশিষ্ট মানষে উৎসাহিত করছইন যে ইটা একটা মহান কাম, মহৎ কাম কইয়া উৎসাহিত করছইন। আমরা ইখানো আমরা যারা যুবক আছি, আমরা সব উৎসাহে অনুপ্রাণিত অইয়া আমরা কাজটা আরম্ভ করছি। আশা করি আপনারা যারা আমরার কাজরে ভালো মনো করবা, আপনারা একটু সাড়া দিবা, আমরারে সহায়তা করবা। অউ কথা আমি আজকে সত্যের সন্ধানের পরিবারর পক্ষ থাকি সবাইরে অনুরোধ করিয়ার। আর ইখানো বিশেষত যারা আমরার যুবক বন্ধু অকল, যারা আমরার আওয়াজটা পাইবা, আমরার বার্তা পাইবা, বিভিন্ন গ্রামর, বিভিন্ন এলাকার, আপনারা আমরারে বিশেষ করি সহযোগিতা করার আমি আহ্বান করিয়ার। হ্যালো ভিউয়ার্স, তো মৌলানা জাকারিয়া সাহেবে কইছইন, আপনারা তো নিশ্চয় মোটামুটি কনসেপ্ট আপনারার ক্লিয়ার অইগেছে। তো এখন জিনিস অইছে যে আপনারা আমরারে মানে কোঅপারেশন করতা। এখনো পর্যন্ত আপনারার ভিউয়ার্সর কাছ থাকি আমরা যেরকম রেসপন্স পাইছি, ইটার লগে আমরা, আপনারার রেসপন্সেউ আমরারে ইন্সপায়ার করে আরও বেশি থাকি বেশি কাজ করার লগে। তো এখন বর্তমানে আমরার মিশন তো ওটাউ মানে ক্লথ ড্রাইভ যেটা আছে, আর এরপরে আমরার অন্যান্য আরও মিশন আছে। তো আপনারারে আমরা নিশ্চয় জানাইমু, আপডেট দিমু, যখন আমরা যেটা মিশন স্টার্ট করমু, আপনারার সহযোগিতা লাগবো আমরার। তো আপনারা আমরারে সহযোগিতা করবা, তো আমরা আরও বেশি বেশি মানে ই ধরনর সমাজসেবামূলক মানে কাজ করার চেষ্টা করমু। ধন্যবাদ। আমি গ্রামর মহিলা অকলর উদ্দেশ্যে কইয়ার, আপনাইনতে প্রায় জাগাত আমরা দেখছি মহিলা অকলে এখন শাড়ি ফিন্দা বাদ দিয়া যেমন চুড়িদার, সালোয়ার কামিজ ইত্যাদি ব্যবহার কররা। তাইলে আমরার চকুর দেখা অনেক বাড়িত মানে আলমারি ভরা শাড়ি আছে, কিন্তু অনেকর আছে এগুলাও ফিন্দার নাই, নমাজ পড়ার লাগিও কাপড় নাই, মানে বহুত ধরনর অসুবিধা অর প্রায় গ্রামাঞ্চলো আমরা নিজর স্বচক্ষে দেখছি। আপনাইনতরে আমরা অনুরোধ করিয়ার, বিশেষ করি যে খালি কাপড় দিবা, যেন ব্যবহারি কাপড়, যদি কারোর বিছনা চাদরও থাকে, মনো করইন বলে আমার কাছে বেশি বিছনা চাদর আছে, এক্সট্রা আছে, যেটা আমার প্রয়োজন পড়ে না, ইগুলো আপনে দিতা পারবা, মশারিও দিতা পারবা, কম্বলও দিতা পারবা। আর বিশেষ করি অইলো কিতা জানইন নি, আপনাইনতর গেছে অনুরোধ অইলো শীতর কাপড় যেটা, ওটা আপনারা বিশেষভাবে ওটার দিকে একটু খেয়াল রাখবা, শীতর কাপড় দিবা। আমরা কাপড় এখন স্টক করমু, আর পরবর্তী আমরা এটারে বন্টন করার চেষ্টা করমু। আর আপনারা সবাই যদি আমরারে সহযোগিতা করইন, তাইলে আমরা কম সময়ের মধ্যে এই কাজটা সাকসেস অইতাম পারমু। আর আপনারা যাতে আমরার লগে একটু ঘন ঘন যোগাযোগ করবা, আমরা নিচে দেওয়া নম্বর পাইবা, ফোন নম্বরে, তাইলে আমরা আপনাইনতর লগে সাক্ষাৎ করিয়া আমরা তাড়াতাড়ি মিশনটা সাকসেস করার চেষ্টা করমু। আর এই পর্যন্ত মনো করো যতটুকু আমরা সাড়া পাইছি, মানে যতজনে আমরারে সহযোগিতা করছইন, সাড়া দিছইন, সবরে আমরা ধন্যবাদ জানাইয়ার। আর ই কাজর প্রতি সবরে ধন্যবাদ না জানাইলে তেমন কিছু নাই, কারণ ইটা অইলো সওয়াবর কাজ। আপনেও সওয়াবর উদ্দেশ্যে কররা, আমরাও সওয়াবর উদ্দেশ্যে করিয়ার। এরলাগি কেউরে ধন্যবাদ কওয়ার মানে প্রশ্নও আয় না, কিন্তু সবেও আমরা সওয়াবর উদ্দেশ্যে করিয়া যাইতাম কাজটা। আপনাইনতরে আমরা সহযোগিতা করতাম, আপনাইনতে আমরারে সহযোগিতা করতা। আর আমরা পুরা ফ্যামিলি আপনাইনতর লগে আছি, আর আপনারা সবে আমরা পুরা ফ্যামিলিরে সহযোগিতা করবা। ধন্যবাদ।